హలో ఫుడీస్, ఎలా ఉన్నారు? వెల్కమ్ టు ఇండియన్ టేస్ట్ రెసిపీస్. ఇవాళ వంకాయ కూర ఎలా చేయాలో తెలుసుకోవాలంటే నేను కింద డిస్క్రిప్షన్లో ఫుల్ వీడియో లింక్ ఇస్తాను, అది చూసి చేసేసేయండి. బట్ ఈ వంకాయ కూర మాత్రం చాలా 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 అంటే సూపర్గా ఉంటుందండి. యాక్చువల్గా అయితే మా ఇంట్లో అసలు వంకాయ అనేదే పట్టుకోరు. అట్లాంటిది నేను ఇలా చేయటం బిగిన్ చేసిన దగ్గర నుంచి మా ఇంట్లో లొట్టలు వేసుకుంటూ తినేసేస్తున్నారు. సో మీరు కూడా ట్రై చేసి వంకాయ కూర ఎలా ఉందో నాకు కింద కమెంట్స్లో తెలియచేయండి. ఇలాంటి రెసిపీస్ కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ అవ్వండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.